ޑޮކްޓަރ ޖަމީލް ވިދާޅުވީ، ރައީސް ޔާމީނުގެ އެކައުންޓުގަ، ރާއްޖޭގެ އެކައުންޓުގަ 300 މިލިއަން ރުފިޔާ އެބަހުއްޓޭ. އަނެއްކޮޅުން މަލީހު ވިދާޅުވީ، ރައީސް ޔާމީނުގެ ސިންގަޕޫރު އެކައުންޓެއްގަ 300 މިލިއަން ޑޮލަރު އެބަހުއްޓޭ. މީ އަޅުގަނޑުމެން ދެއްކި ވާހަކައެއް ނޫން. އަޅުގަނޑުމެން ނޯންނާނެ ބޮޑު ސްކްރީނުން އަޅުވާ އެއްވެސް ޕޯޑިއަމެއްގަ މި ވާހަކަ ދައްކާފަކައި. އެހެން ނަމަވެސް މިކަމުގަ އަޅުގަނޑުމެން ހިތުގަ ޝައްކުތަކެއް އުފެދޭ. އެއީ، އެބޭފުޅުން އެ ވާހަކަ ދައްކަވާފަ ހުއްޓާ، ރައީސް ޔާމީނުގެ މައްޗަށް ހިންގުނު ބޮޑެތި ޝަރީއަތްތަކެއްގަ އެމަނިކުފާނު ދުލުން އެބަހުރި އިއުތިރާފްވެފަ، އެމަނިކުފާނުގެ އެކައުންޓުތަކުގަ ހުރީ ކެމްޕޭނަށް އެމަނިކުފާނަށް ލިބުނު ފައިސާ ކަމަށް. އެހެންވީމަ މިހިސާބުން ފެށިގެން ޖަމީލް ދެއްކި ވާހަކައަށް ކޮންމެސް ވަރެއްގެ ބާރުވެރިކަމެއް ލިބިއްޖެ އަޅުގަނޑުމެންނަށްވެސް. އެއީ ރައީސުލްޖުމްހޫރިއްޔާކަން ކުރައްވާ ބޭފުޅެއްގެ އެކައުންޓުގަ 200 ނޫނިޔާ 100 މިލިއަން ރުފިޔާ ހުރުމަކީ ރައްޔިތުން އެއާ ދޭތެރޭ ވަރަށް ބޮޑަށް ޝައްކު އުފައްދާނެ ކަމެއް. ހަގީގަތުގަ ސިޔާސީ ޕާޓީތަކުގެ މި ގަވާއިދާ އުސޫލާ އިލެކްޝަން ކޮމިޝަންގެ ގަވާއިދުތަކުގަ ބުނާ ގޮތުގަ ޕާޓީއަކަށް ކެމްޕޭނަށް ދޭ ފައިސާ ހުންނަންވާނީ އެ ޕާޓީއެއްގެ އެކައުންޓުގަ. އެއީކީ އެ ހުންނަ ވެރިއެއްގެ އެކައުންޓަށް ޖަމާވާން ޖެހޭ އެއްޗެއް ނޫން. އަނެއްކާ މި ވާގޮތަކީ މި އެކައުންޓުތަކަކީ ހަމައެކަނި ޑިޕޮސިޓް ކުރެވޭ އެކައުންޓުތަކެއް. ޗެކު ފޮތެއް ނޯވޭ، ނުއެއް ނެގޭ. ޓްރާންސްފާ ކުރެވޭނެ ގޮތެއް ނުހުރޭ. އެހެންވީމަ މަދެއް ނުވޭ މިއަކުން ދުވަހަކުސް އެއްޗެއް. ހައްތާ ވަނީ ގިނަ. ގިނަ ވަމުން، ވަމުން، ވަމުން ގޮސް މިހާރު އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބޭ ގޮތުގަ ރައީސް ޔާމީނުގެ އެކައުންޓުގަ އެބަހުރި މި ދައުލަތުގެ އެއް އަހަރުގެ ބަޖެޓު ފޫބައްދާ ވަރަށް ފައިސާ. މިވެސް އަޅުގަނޑުމެން ދައްކާ ވާހަކައެއް ނޫން. މި ވާހަކަ ވެސް ދައްކަވަނީ ޖަމީލުމެން، މަލީހުމެން. އެހެންވީމަ ހަގީގަތުގަ އަޅުގަނޑުމެން ދެރަވޭ، އަޅުގަނޑުމެން އެ ސަރުކާރަކަށް ނިސްބަތްވި ރައީސެއްގެ ވާހަކަ މިއަދު މިތަނުގަ ދައްކަން. ހަމަ ނުދައްކަން އަބަދުވެސް ހިތު ގޮވޭ. ބަކުރުބެ އައިސްއަލަމާރި ހުޅުވާނީ އޭގެން އެއްޗެއް ނަގަންވީމަ އެކަނި. އެހެންނޫނީ އެވެސް ހާދަ ކަރަންޓެކޭ. ކުޑަކުޑަ ކަމަކުން ވެސް ކަރަންޓަށް ކުރާ ހޭދަ ކުޑަކުރެވިދާނެ.